얘가 컨트롤할 수 있는 거는 여기 근봉부터 송출 흡사까지 여기 다 써 있어요. 얘가 컨트롤할 수 있는 거. 이 기능 들어오는 게 기능에서 들어왔나요? 수동. 수동 들어오고 수동에서. 아니 이거 메인 들어가서 메인은 수동에서. 수동 들어가서. 그럼 바로 이게 뜨나요? 수동으로. 지금 넣었을 거 떴잖아요. 그리고 앞에다가 다 이렇게 표시해놨는데 이게 유리 딱 정지하는 위치거든요. 여기다 놓으시면 돼요. 얘는 일반 관봉할 때, 스케이트 할 때. 써놔요. 앞에다가 다 표시해놨거든요. 매직으로 써놔버려요. 그 앞에. 메인 들어오면 안 돼요? 매직으로 써놔보면 되지. TPS가 자동인가요? 자동으로 할 때는 저기가 원점이 되는 거고. 저기는 저기 매직 갖고 하는 거. 용기는 있어요. 제가 쓰면은 어차피. 가지러 갔어. 수동 아니야? 아니, 저도- 저거 이거 설정이 지워진다. 매직으로 해야 돼. 매직으로 해야 돼, 언니, 매직. 네임펜은 괜찮지? 저, 선민이 가지러 갔어. 네임펜이 안 지워지지. 네임펜이 없어. 매직이 더 크, 저거, 매직 잘 안 지워져. 아니야. 그래도 네임펜을 해야 돼. 그래 네임펜 절대 안 지워. 적어주세요. 뒤에가 끝이. 여기가 TPS라고 했죠? 이게 수동으로. 네. 일반이고. 선 그어진 게 느껴지나요? 이런 거, 이렇게 하는 건 다, 선 그어진 거다 됐지? 여기, 아니, 다, 공동. 아, 이건 공동이고요. 여기는 이제. 거기만. 여기만 이제. 아, 붙이라는 거기서만. 그 기계가 자동으로 멈추는 거죠. 저희가 조정하는 게 아니고. 근데 이게 왜 표시해놨냐. 혹시 확인하라고. 멈추거나 뭐 알람 뜨거나 뭐 이상했을 때 이제 유리 위치를 갖다 놓으라는 거죠. 혹시 그 우리가 수동해가지고 시작할 때. 이렇게 가다가 이렇게 멈췄어요. 그러면은 자동 시작이 이렇게 배수도 안 하니까 그냥 여기로 갖다 놓으라는 거죠. 유리를. 이거 근데 여기가 원래 쓰는 위치지만 우리 유리는 이 센서만 치게만 네. 하는 거잖아요. 그러니까 유리 여기하고 이 사이만. 네, 유리가 걸치면 된다. 센서에만 유리가 걸치기만 하면 돼요. 그럼 유리만 감지하고 있어요. 뒤로 빠꾸 좀 했고 빠 이런 거는 다 수동으로 하는 거고 헤드 상승 다가 정도 이런 식으로. 이런 거는 한 번씩만 보여줄게요. 전공하고. 이게 잘못되고 이제 후진하고 삘동을. 잘 보고 이제는 유리가 큰 거다 하면 이렇게 하면 두 개가 요거 들으면 이런 작은 거는 송출을 주방구간을 들어야 돼. 큰 거는 두개 다니는 거. 대파나 전차. 이게 그러니까 똑같은 유리가 들어올 때만 가려하는 거죠. 다 5mm 계속. 안녕하세요. 근데 송출은 상관없지 않나요? 보고 해야 돼요. 유리가 어차피 그렇지, 뒤에 유리가. 유리가 있는데 이제 막 하나만 이거 한다고 해서 왼쪽 그냥 때리고 보고 하셔야 돼. 보고. 그럼 이게 누르고 있을 때만 계속 움직이고 손 때문에 멈추는 거죠. 저도 좀 움직이네. 피착하는 거. 조그만 유리 할 때 그게 사용하나요? 그거를? 보조를? 아니요, 다 전체적으로. 2,800? 2,800 긴 유리요? 3,300. 3,300 이상 되는 거지. 네, 수동으로 할 때만. 긴 유리 모드. TPS는 어차피 못 해요. 네. 이건 일반 할 때만 쓰는 거예요. 네. 3,800, 3,300 이상. 3,300이었어요. 여기 간본 가이드 사용 안 하잖아요. 네. 저희 그 만약에 간본 가이드 사용하게 되면 물었을 때 이거 딱 누르면 해제되고. 만약에 변형을 할 때는 어떻게 해요? 변형할 때는 자동으로 체크하지 말고 수동 눌러놓고 자동 시작하면 이거 눌러도 안 돼요. 수동 눌러놓고 얘를 사람이 이렇게 해놓고 이걸 눌러줘야 돼. 이걸 계속 눌러줘야 돼. 와라.
하고. 그러니까 삼각형만 거의 쓰지 웬만한 이형 같은 경우에는 센서 먹고 가도 괜찮아요. 삼각형은 좀 중간 정도 갖춰줘야 어느 정도 툭툭 안 터지고 그러니까. 근데 이거 눌러놓고 이제 자동으로 안 하니까 이거 풀어주고. 그냥 그 상태에서 옵션 그냥 보내는 거예요? 이게 그냥 일반 자동으로 이제는 이거를 체크를 하는 거죠. 일반 그냥 사각형 할 때 이용할 때 말고 자동 누르면 얘가 동작이 안 되니까는 동작이 안 되잖아요. 이용할 때만. 선생님 말씀하신 삼각형이 뭐 몇 번 기준점을 입력해줘야 된다고 하는 거 무슨 말이에요? 아, 그건 나중에 해요. 사실 이게 이용할 때 삼각형 할 때 이용할 때 쓰는 거예요. 이제 꺼버리면 이제 동작 안 나와. 변형할 때만 변형할 때는 수동 누르고 이걸로 계속 유리를 오르게끔 거기 이렇게 이걸 눌러야지 유리가 움직인다고 그러죠. 예. 이걸 안 누르면 올 때까지 눌러줘야 된다고. 이전에는 그냥 이렇게 듣고 쓰셨잖아요. 네, 그렇죠. 거의 쓸 일 없어요. 변형할 때만 이제 수동 눌러서 변형도 삼각형 이런 거 할 때. 높이 안 맞을 때만 쓰라는 얘기. 거의 제가 만지는 거 없는 너무 딱 붙이지 말아요. 딱 붙지 말아요. 요거는 이제는 유리 이거 데이터 안 넣었어요. 이렇게 딱 눌러놓고 전체가 이제 어딘가에는 유리가 걸릴 거 아니에요. 그러면은 이제는 뭐 바꾸고 감봉기나 이 감봉 두께 바꾸는 게 있잖아요. 네. 여기에 왔을 때 바꿔야 되나요? 아니면은 어차 연료가 여기 오니까 원래 원칙은 자동은 조금 받기 전에 다 해야 돼요. 우리가 아, 검사대에서 저희 이거 안 밟거든요. 안 밟으세요. 네. 밟죠. 밟은 일 없는데 저희. 네? 왜 안 밟아요? 이게 저기 저거랑 같은 거야 발판이. 감봉 붙이고 저거랑 같은 감봉 발판이야. 밟고 저 앞에서 위치만 밟거든요. 다르고 있을 같은 난 이것도 써. 여기서 검사하고 같은 거예요. 바로 같은 거예요. 그래 같은 거야. 네. 저 앞에서 밟기 때문에. 네, 이거 밟기 전에 해야 되는데 아. 실수로 이제 밟아놓고 이제는 그렇죠. 많이 가버렸다. 갔어 그럼 이렇게 엉덩이 이거 눌러놓고 아. 1차를 실수로 보냈다 할 때 이렇게 다 누르고 이걸 쓰라는 거죠. 두께를 조정하는 그러면 거죠. 어디까지 여기까지 갔을 때 그게 가능한가 한 거죠. 들어가기 전까지. 들어가죠. 그 다음에 이렇게 해놓고 바꿔놓고 이제 이렇게 찍 누르면은 쫙 바뀌어요. 이 데이터로. 아, 근데 지금 먼저 밟아놓으니까 송출이가 이게 지금 끝에까지 가 있다는 얘기잖아요. 끝에 얘가 가 있다. 그러면 이제 프레스 바로 앞에까지. 유리가 있어야 돼요. 없으니까 안 되는구나. 여기가 있다. 응. 이걸 한번 테스트 이런 거 아, 누르면 되잖아요. 이게 모르고 여기 송출이까지 가버렸으면은 그때는 어떻게 해요? 포진을 해서야지 아까 어, 그걸로. 유리를 빼야 되겠네요. 처음 들어가가지고. 아니 송출이까지 가 있을 때 이 X 해놓고 데이터 변경하고 해도 먹힌다는 얘기예요? 네. 먹힌다. 송출이 가 있어도 네, 먹힌다는 얘기. 프레스기까지 들어가지 않으면. 예. 여기 쓰기를 그럼 다시 우리가 써야 되겠네요. 이거 쓰기 이거 누르고 합시다. 이거 그래요? 누르고 쓰고 감봉 두개 되는 이렇게 하고 그냥 꾹 눌러야 돼. 꾹. 그냥 꾹 눌러야 되네요. 그 다음에 이걸 눌러놓고 눌러주세요. 이걸 감봉 두께랑 두께를. 이게 근데 꺼지거든요. 다 이게 적용됐으니까. 넘어간 거예요. 적용됐으니까 그러면 관계를 그럼 TPS도 1차 저희 가 있어도 2차 와가지고 12mm를 읽어준다는 얘기네요. 바로. 관계를 이렇게 저희가 해주면은 여기 TPS 같은 경우에는 이제는 여기에서 이렇게 받고 또 치면 돼요. TPS 할 때는 여기가 하기 전에 입찰이었는데 해야 돼. TPS 시작하기 전에만 해주면 된다는 얘기. 다 끝나기 전에 작업이. 아니면은 그냥 일시 정지 딱 눌러놓고 딱 이제 여기 들어오기까지는 멈춰야 돼. 들어오면 멈춰서. 아니면은 정신 똑같이 해야 되겠네. 끄고 이제 여기다가 여기 다시 배치해놓고 다시 입력하고 하면 돼. 그럼 다시 일시정지 다시 누르면 이제 원상복귀가 되는 건가요? 시작. 꾹. 다시 시작이 꾹 누를 때 한 2, 3초 동안 누르면 돼요.
일시정지 했다가 푸는 거. 근데 이거 TPS 바르고 있을 때 일시정지 누르면은 그 제품은 이제 그냥 이거 동작하고 있을 때 하면은 안 돼. 무조건 누르면 안 되네. 무슨 정지는 저 동작하고 있을 때는 만지면 안 된다는 거네. 뭐 TPS 동작할 때 이거 누르면은 이제 바르고 있다가 멈춰버리니까 그거는 그냥. 그러면은 TPS 하더라도 저희가 이게 제일 기본적인 건 그냥 감봉 유리 두께만 이렇게 조정해 주면 되는 거네요. 특별히 뭐 더 이상 뭐 신경 쓸 건 없고요. 똑같은. 마크 잘 찍고 검사 잘하고. 깜짝이야 생겼어요. 특별히 저희가 뭐 신경 쓸 건 딱 그거네요. TPS 시작하는 법으로 알지. 어차피 이거 하면 다 알아야 돼요. 네. 아, 자, 그럼 모니터에서 약간 떨어져 봐요. 이렇게 하면 현재 이제 뭐 차수 뭐 두께 여기서도. 자동으로 들어갈 성공부터- 때는 TPS를 누르고 자동으로 들어가는 거예요? 자동으로 들어갈 때가. 네, 이런 모양도 할 수 있는 거고 선택해갖고 이렇게 갖고. 근데 얘는 유리 사이즈하고 다 입력을 하셔야 돼요. 아, 이건 할 일 없어요. 뭐냐. 가서 구멍 뚫어놓고 환풍기를 그는 이거 우리가 이제 이거 어차피 작업을- 이건 아시고 들어간다. 들어갈 때 TPS를 누르고 들어가는 거예요. 자동으로 할 때. 여기 있잖아요 여기. 아, TPS 온 돼 있네. 있다고? 아, TPS 온. 이것만 눌러주면 되는 거예요. 네. 화면 켜고 이거 TPS 누르고 5만 눌러주면은 그 다음에 이제 원점을 이제는 원점이 이게 불이 안 들어와 있으면 원점 잡으셔야 돼요. 원점 이거 말하는 거예요? 네, 이걸로 해도 되고 이걸로 해도 되고. 아, 터치를 해도 되고요. 네. 원점을 잡아줘야 되는 거고. 이게 껐을 때 그럼 뒤에 저 위치가 저게 얘가 불이 안 들어왔을 때 이렇게 불이 안 들어왔을 때 잡고서 얘도 마찬가지로 헤드를 올려줘야 돼요. 약간 이상하다고 쉐드를 올려놓고 이렇게 해놓고 자동 시작을 눌러야 되고. 그러면 원점이 항상 저게 여기가 있어야 되는 건가요? 파란 게? 이게? 얘가 항상 원점 위치에 있어야 되는 거예요? 아니 누르기만 하면 자기가 잡아요. 그거는 어느 위치에 있던 간에 불만 들어오면 돼요. TPS 모드만 돼 있으면 제가 잡는다는 거예요. 얘가 중요한 거지. 이게 위치는 어차피 예, 이 위치 안 있다 하면은 위치는 저 빛에 뭔가가 볼트가 풀리거나 이상 있는 거고 그때는 동작도 안 될 거고 그렇게 되면은 여기 원점에 불 들어있어야 되고 여기에 불 들어와 있다고 두개 확인하고 제가 이제 위치 두께 이게 확인하고 TPS 이제 쓸 때는 원점 그두개 TPS 모드 TPS 지금 감봉이 지금 여기까지만 OSG 캐메링 때 다 선택이 되어 있거든요. OSG 요걸로만 써야 돼요. 1번부터 우리가 6번까지 제일 8번. 8번요? 네. 20mm까지 가능해요. 입력을 해놨다고 입력해놨으면 우리가 누르기만 하면 된다. 네. 요거는 그 밑에 거는 세팅이 안 돼 있어요. 네. 요거 선택하지 마세요. 9번부터 쓸 일 없어요. 그죠? 18번 거기 쓸 일이 없는데. 그러니까 9번까지예요. 아니 8번까지예요. 8번까지. 쓸 수 있는 게 이걸 잘 기억하세요. 이게 8번까지인데 우리가 이거를 선택할 일은 없잖아요. 선택도 할 수도 있어요. 아, 선택할 수도 있어. 근데 앞에서 두께만 조정해 놓으면 지가 자동으로 넘어갈 거 아니에요. 두께는 이제 여기서 선택해요. 아니 우리가 여기 화면에서 메인 화면에 여기서 선택해야 된다고요. 이거는 TPS는 아, 여기서 선택해야 된다고. 네. 어머 아, 그래요? 요- 다시 봐야겠네. 여기서가 아니고 여기서 하면 되는 거 이거는 아니고. 이건 일반 감봉이고 TPS는 눌러지지도 않아요. 유리 두께만 눌러지고. 아, 그럼 만약에 자동 모드 할 때 아까 어디 TPS 이걸 있어서 눌러서 들어와서 여기서 조정을 해줘야 된다는 유리 거예요? 두께도 다 여기서 조절해야 되는 거예요? 그럼 거의 자동은 이 화면을 써야 된다는 거예요. 우리가. 여기도 있네. 이 화면을 켜놓고 TPS는 여기서 여기를 써야 된다는 얘기예요. 아까 그 화면은 수동만 있네요. 그럼 이게 중요했는데. 아, TPS는 여기 써야 돼요. 네, 메인이 그래 어떤 화면인가 했더니 이거 이해하고 있네. 아, 그러면은 유리 두께만 하고 감봉은 여기서 6mm를 적용해 준다. 여기서는 바로 터치가 안 되고요. 거긴 안 되네. 수동처럼 여기서 순서대로 번호를 눌러줘야 되네. 네. 6mm면 여기 6mm인지 여기 6mm인지 중간이 안 되니까 번호를 눌러줘야 된다고. 여기 있고
이제 3중 모드 하면은 또 들어가면 또 달라. 다 못 외울 것 같으면 뒤로 좀 불러줘요. 찍게. 다 외울 자신 있으면 앞에서 하고. 바를 거 선택. 1번부터 8번까지 아무거나 선택. 그러면 2차 유리에다는 8mm 감봉을 바를 거고 3등 들어올 때 3차에다가는 뭐 8mm나 14mm 이렇게 이제 이거를 보셔야 돼. 이거를 잘. 그리고 이거는 2차용 막 이런 거 있잖아요. 감봉 깊이를 3중 하는데 계속 매번 바꾸기 귀찮으니까 뭐 3중 할 때는 뭐 업체마다 뭐 10mm 깊이를 10mm 달라는 데 있으면 이렇게 해서 고정해 놓고 이런 식으로 6mm로 고정해놨어요. 이런 식으로 되고 이제는 이 감봉이 이제 한쪽으로 막 치우쳐요. 치우치게 되면은 여기하고 여기하고 뭐 1mm가 이렇게 밀렸다 하면은 뭐 이렇게 해갖고 이런 식으로 뭐 보낼 수도 있고. 아까 위아래가 좀 상하는 여기 상하 있고. 그러면 1mm. 근데 여기 맞아. 근데 여기는 뭐 작거나 깊거나 하면은 여기서 마이너스를 빼줄 수도 있고. 여기 지금 기본이네요. 뭐 늘릴 수도 있고. 밀리면 그러면 가격이 많아지는 거죠. 깊어지는 거죠. 그렇죠. 늘리면은. 깊어지는 거지. 마이너스 될수록 좁아지는 거고. 감봉 이쪽으로 올라. 여기서 제일 중요한 게 이제 온도. 온도가 목표치, 지령, 현재치. 이게 딱 맞아야 얘가 동작을 해. 근데 온도도 매일 한 번씩 들어와 시야하기 전에 체크해가지고. 괜찮아요. 그 실고 온도랑 상관없이 안 보이네. 얘가 이제 설정이 128도인데 130도 했을 때 이게 지령치가 바뀌는가를 확인해. 안 바뀌면은 다시 뭐 1도로 뭐 131 해갖고 바뀌는가 확인해야 돼, 이거. 원래 거기서 목표치 지정을 하면 지정도 바뀌어야 되는 게 맞네요. 네. 안 바뀌는 경우도 있어요, 그러면요. 그러니까 이거를 확인하라는 거예요. 그럴 경우에는 어떻게 안 바뀔 경우에는 뭐 다시 딴 온도 가갖고 다시 목표치를 또 바꾸면 돼. 계속. 지금 현재 그러면 이 온도가 목표치 온도가 기본인 건가요? 지금 세팅해 놓은 게 기본이. 이건 근데 거의 만질 일이 없고 나중에 계절에 따라서 확인을 하시라고, 확인을. 만질 일은 없는데 확인을 하시라는 거예요. 이거는 열이 관련돼 있으니까는 확인을 않고 하면 안 될 수도 있어요. 얘가 온도가 떨어졌는데 왜 안 되지? 온도로 확인하셔요. 확인은 히트판이고 아까 어디서 들어갔어요? 이제 온도가 안 올라갔다 하면 거기에 문제가 있는 거지. 이제 뭔가 문제가 있는 거니까. 겨울에 막 첫날 같은 경우는 그래도 얘는 온도를 유지를 하지. 제가 켜져 있습니다. 기계가. 바깥 식구 온도 영하 10도야. 근데 얘는 128도를 유지하기 위해서 계속 열을 그래서 줘. 계속 기계가 돌아가고 있잖아. 지금 이게 숫자가 밥솥처럼. 막 왔다 갔다 하잖아요. 이게 전류가 이제 막 넣어주고 있는 거예요. 이 온도를 유지하기 위해서 껐다 키면은 그냥 100으로 이제는 계속 넣어주고 이제 거의 현재치가 128도 왔으니까 이제 야, 미세하게 너 흔들지 마. 내려가. 미세하게 넣어주는 거고. 왜 흔들어? 이런 거 손 이렇게 떨리게. 누르면은 주전줄 히터를 안 킨다는 거고요. 오프 다 켜져 있어야 되죠. 다 켜져 있어요. 지금 이게 들어간 게 실린 온도 여기를 말하는 네. 거죠. 여기 온도. 히터 타이머 이렇게 해갖고 끄는 타이머 설정할 수도 있고 뭐 요일 정지 뭐 정지 요일 뭐 이렇게 해갖고 할 수도 있고. 이거는 이제는 대기 예약 뭐 해놓으면은 형님, 이게 온도 예약. 설정해놓은 요일에 따라서 이제 얘네들이 온 해놓으면은 5시에 목표 온도로 올라가고. 보통 저희가 며칠씩 쉬고 올 때도 있을 거 아니에요. 그럼 그걸 온도를 올리기 위해서는 몇 시간 전에 그걸 켜놔야 돼요?
하루 전에는 켜야 되는데 끄면 안 된대. 무조건 켜놔야 돼. 365일. 장기만 쉴 때는 하루 출근하기 하루 전에 와서 켜놔야 된대 이거를. 그래 온도가 올라오는데 128도. 128도는 올라가는데 약이 안 녹는 거죠. 충분히 사용할 만큼. 하루 정도 이렇게 켜놓으면 이제 올라가는 거면 그러니까 최하 하루 정도는 켜놔야 된다는 거죠. 하루 이상은. 그냥 물량이 작으면은 한 3시간만 켜놔도 되긴 돼요. 근데 물량이 많았을 때는 소화가 안 된다는 거죠. 온도 어떻게 했죠? 아까 그거 이제는 타이머 들어가면 이제 대기 온도로 이제 그 설정해 놓으면 이제 대기 온도가 다 떨어져요. 그 시간대만 이제 돌아가니까. 그리고 뭐 5시 딱 됐을 때 이거 다 설정해 놓고 5시에는 5시부터 이제는 목표 온도 128도, 130도로 이제는 쭉 올라가고. 그거는 이제 휴가 갔을 때나 예약을 해놓은데 하루 전에 해가지고. 만질 일이 없겠네. 그냥 켜놔 그럼. 그러니까 시민들도 만질 일이 없으니까 만지면 절대 안 될 것 같아. 실수하면 큰일 나니까. 그냥 켜놔 그럼. 근데 이제 저희가 이게 꼭 알아야 될 점이 이제 없는 거죠. 지금 다 알아야 돼요. 네, 그러니까 아니 다른 다 알아야 돼요. TPS 온도 그다음에 또 저희가 지금 이렇게 하니까 자동 운전 중에 이제는 보조에서 지금 넘기고 있잖아요. 소리 들리죠. 네. 이거를 이제는 선택을 하셔야 돼요. 자동 운전 중에 이거 눌러주시고 이렇게 되면 시작할 때 이제 펌프 이렇게 하면 펌프로 들어와요. 펌프 들어와서 켜져 있는가 켜져 있는가 보고 준비 드럼 채울 건가 그게 메인 드럼으로 아, 이걸 이렇게 눌러줘야 된다고요? 자동 운전. 준비 드럼하고 같이 사용을 안 해도 괜찮은가요? 같이 사용해 주는 게 좋아요. 같이 사용하면 좋죠. 그리고 얘를 비워줄 때만 얘를 끄는 거고. 예, 예. 근데 얘를 비워주는 거는 석 달에 한 번씩만 비워줘야겠죠. 저기서 이제 수동 버튼이 있는데 자동 중에 얘를 들어 올리고 싶어요. 준비 드럼을. 그러면 여기서 눌러놓으면 30분 동안 이제 뭐 1시간 동안 작업을 하면서 작업할 때는 펌프가 멈췄다가 또 작업 끝나면 이렇게 조금씩 올리는 거죠. 교체할 때. 드럼이 비었을 때, 네. 드럼 비어있는 상태에서 생산을 하고 싶고 이제 준비 드럼은 올리고 싶을 때. 생산하면서 한다. 그러면 얘는 자동 운전하면 안 돼요, 그만. 그때는. 예, 그때는 끄는 상태에서 이런 거는 다 3초씩 눌러야 돼. 3초씩 눌러야 돼요. 이렇게 눌러야 된다고요. 준비 드럼 교체를 30분 간격으로 상승을 눌러놔야 된다는 얘기네. 예. 이것도 3초 누르면 빵빵빵빵빵. 지금 누르면 안 되고. 예. 그러면 에어 차고. 어. 그리고 이 버퍼 모드. 버퍼 모드가 뭐냐? 우리가 충전할 때 여기 양으로 이만큼 양으로 한 장을 다 소화를 못해요. 그러니까 여기서 이제 공급을 계속 해주는 기능. 메인 드럼에서 이쪽으로 계속 공급해주는 기능이니까 이거는 항상 켜져 있어야 돼요. 와, 요거는 한번 보여주고 가셔야겠다. 이거 교체, 드럼 교체하는 거는. 오늘 내일 풀로 돌리면 교체하겠다. 이거는 교육 잘 들으시면 돼요. 아니야, 해봐야 돼. 해줄 거야. 안 그러면은 작업 그거죠. 세워놓고 교체하셔야지 뭐. 잘 들으셔야지 그러니까. 아니, 그러니까 원래 TPS 운영할 때 이게 다 켜져 있어야 된다는 말씀이시죠? 버퍼랑 자동 운전. 그 다음에 준비 드럼까지 같이 세 개가 불이 들어와 있어야 된다는 거죠. 그래야지 작업이 시작될 수 있다는 거죠. 이렇게 해도 시작은 하는데, 이제. 메인 드럼만 쓴다는 거. 그러니까 우리는 그렇지. 항상 이것까지 이건 한다고. 예비니까. 저쪽에서 계속 밀어줘야 돼. 넣어서 메인에서 이게 넘어가야 다 되니까. 켜놓고. 그럼 저희가 작업하기 전에 요거까지 들어와서 다 확인을 해야 하고 작업 시작해야 되나요? 네. 지금 이게 수동 운영을 해놓고
작동하는 거예요? 아, 그냥 메인만 페이트할 거니까 메인만 쓴 거지. 그래서. 1번 뭘 검사하죠? 2번 하고 이제 그러니까. 다 기억을 못 해. 매일 익숙해지면 돼요. 일주일만 하면 이제 알겠어요. 예, 이 변형은 낫대요. 비용도 있고. 바닥만 화학이 맞으면 다 되는 거야. 팔 아파. TPS 이제 여기서 TPS 설정, 양보종 이제 이런 데를 이 구간이 두께가 안 나와요. 압착했는데도 좀 얇고 그러면 여기를 올려주시면 되고, 아니면 얘는 여기 조절, 얘는 여기 조절, 여기 조절 이런 식으로 해갖고 전체적으로 좀 좁다 하면 전체적으로 수동 올리고. 이 위에 얘는 두 개의 데이터가 있어요. 측면 시작. 측면. 시작점. 시작점하고 시작점은 막 마무리점이 끝 아. 끝나는 점. 시작점하고 마무리. 끝나는 점. 시각점 110이구나. 이 코너 전량, 코너 전 들어갈 때 양이 많거나 적어요. 그러면은 여기서 많으면 빼주면 되고. 적으면 얘가 코너 전에는 많을 수밖에 없거든요. 약이 얘는 압을 막 미니까는 그만큼 이제 빼주고, 코너 돌 때도 양이 많으면 확 접어지니까 빼주고. 코너 돌고 나서는 또 양이 또 늘려줘야 되고. 이런 거예요. 이 시작 압력, 여기가 이제 밑장을 처음 시작할 때 밑장을 이렇게 얇게 깔고서 삼각형 쪽으로 이렇게 올라가거든요. 이런 식으로 살짝 깔고 이런 식으로 올라가서 이렇게 발라지는데, 시작 압력이 너무 낮으면은 이런 식으로 이렇게 될 거고, 시작 압력이 좀 많으면 여기가 이제는 팍 퍼져요. 퍼지면서 여기가 이제 약이 퍼지면서 깔 다음에 이런 식으로 될 거고, 밑장이 잘 안 깔리면 압을 조금 올리거나 한 2바 정도, 그럼 27. 근데 깔려도 퍼지면 압을 또 낮춰야 되고, 25가 가장 이게 적당한 적정량이라는 거예요. 거네요. 세팅되는데. 거의 만지지 않아도 되는 거네요. 그러니까. 추울 때. 그럴 때는 양을 조금 늘려서 시작 그때는 27 정도가 추울 때 여기가 이제 막 바람 불고 하면 이 모듈이 온도가 떨어지니까. 식어버리니까는 추울 때는 올리던가 내리던가 하셔야 돼요. 지금 한여름에도 그럼 25 지금 한여름에도 양이 맞출 필요 없네요. 네. 아니면 겨울 때 너무 추우면 이제 추울 앞에다가 때만 뭐 히터 같은 거 난로레도 틀어놓고. 방법은 여러 가지. 굳이 같은 거 만들 필요가 없고. 1 이제 시작 부착 구간이 밑장 살짝 얇게 깔고서 거리를 20mm 얇게 깔고, 속도 작업하는 속도 3m로 노즐 살짝 0.5mm 열고, 양은 100%로 해서 20mm 진행하고, 이제 부착 또 20mm 구간을 또 얇게 이렇게 올라오거든요. 얇게 올라온 다음에 이런 식으로 가거든요. 20mm, 총 90mm, 90mm거든요. 시작. 140mm구나. 140. 근데 이거랑 헷갈릴 수가 있는 게,
얘는 살짝 압력을 살짝 줘서 이건데 나머지는 요거거든요. 20mm 내려갈 때는 여기 이제 돌돌돌돌 말리는 현상이 있어요. 깔리다가 이게 깔린 게 이렇게 돌돌 말려갖고 여기 양이 맞지 경사면에 올 때가 있거든. 그러면 이 양이 부족하다는 거. 그렇게 해서 밑장 여기 잘 깔렸어. 근데 또 여기가 뒤쪽 이렇게 떠요. 그러면 얘를 약간 늘려주는 거고. 이 경사면이 조금 물퉁물퉁해. 그러면 얘를 올려주면 돼. 얘를. 좀 까다롭다 그런 거 맞으면. 그러니까 공부를 있어요. 이게 기아가 계속 달아요. 기아들이 계속 다니까는 그 정량들이 꾸준하게 이제 나가주면 좋은데 안 나오면 이렇게 이제 올려서 쓰셔야 돼요. 인위적으로 저희가 넣어야 된다는 거구나. 이게 약이 너무 뻑뻑하다 보니까는 이 열처리한 막 기아들이 깎여요. 약 빼면. 이제 여기서는 이 경사면 깔린 거에 따라서 이제 약을 이제 덮어주거든요. 이런 거는 뭐 손 안 대셔도 되고 여기는 손 안 대셔도 되고 이거 두 가지, 이 두 가지랑 요거 두 번째 거 이것만 손 대시면 돼요. 세 가지. 여기서는 마무리할 때 이제 조금 두툼하게 덮어줘야 얘가 압착했을 때 만나는 부위가 이제 잘 눌릴 건데 이게 양이 적으면은 뜨거든요. 그럼 얘를 두 가지를 조금씩 올려주면 돼요. 이 두 가지. 얘는 왜 손을 대야 되냐면은 강화 같은 거 휜 게 이제 딱 노즐에 될 때는 강화 휜 게 이제 노즐에서 잡아주는데 이제 뺄 거 아니에요. 그때 강화가 밴딩된 만큼 얘를 꼭 빼줘야 돼. 그때는 요거 선코너도 마찬가지. 이게 이제 선코너로 요거 선코너는 이렇게 네 가지. 지금 측면하고 상코너만 세팅이 될 거예요. 화면하고 밑면은 똑같으니까 이해가 되니까. 그러면 이용할 때 해야 되니까 이게 측면에다가 이제 놔두시면 자동으로 이제 유리 작으면은 상코너로 자동으로 돌아가고 다시 유리가 커지면은 측면 이제 원래 기존 펴진 대로 하고 이거를 이렇게 해놓으면은 무조건 상코너로만 돌리겠다는. 얘는 거의 작은 거용으로 그냥 눌러주셔야 돼요. 측면을 눌러서 저희가 작업을 해야 된다는 말씀이신가요? 네. 안 만지면 바꿀 필요 없겠네. 그냥 놔두고. 안 만지면 만질 필요 없네. TPS 기본 설정이 이제 여기서 작업 속도만 손대시면 돼요. 12mm 같은 경우에는 대판 계속 돌리면 약이 녹는 속도보다 나가는 속도가 많으면은 이제 다를 때 끊기는 현상들이 있거든요. 그러면 속도를 뭐 15m든지 10m든지 낮춰야 돼요. 근데 6mm 같은 경우에는 뭐 이렇게 높아서 계속 사용해도 뭐 두께로 뭐 세팅은 돼 있죠. 네. 5mm, 6mm 조정하면 알아서 저기 네. 뜨잖아요. 근데 이제 혹시 두께가 잘 안 나올 때 이제 속도 좀 줄여라. 근데 속도를 이제 한두 장이면은 한 장, 두 장이면은 끝나면은 그냥
속도 올려놓고 쏘셔도 되는데 이제 대판할 때 같은 경우에는 얘가 어느 정도 반 정도 비면은 얘가 이제 속도가 저절로 멈춰져요. 뭐 10 했다면은 이제 60으로 6으로 이제는 돌리게끔 이게 60% 속도를 낮춰주는 거죠. 60%. 6mm는 20m로 돌리고 시작부터 15m, 10m, 15m 속도가 떨어지는 거. 다 저장이 되니까는 이렇게 바꾸시던가 낮추시던가 12mm도 막 대판 위주로 계속 뽑아대면은 공급이 안 돼 있을 수가 있으니까 좀 이게 속도가 이제 있거나 아니면 약이 유리 체력이 나오면은 작업 속도를 낮추셔야 돼요. 대판할 때. 아까 온도도 중요하다지만 이제 여기 펌프 들어가면 이런 것도 중요하거든요. 이런 압력들이 실질적으로 사용하는데 이게 변하는가? 이게 안 변하면 센서가 고장난 거고. 이제 토르크 기아들이 막 물려가는데 야가고 보낼 때 이제 서버는 자기 이제 어느 정도 도화를 돌리는지 알고 있으니까 이 토르크도 봐주셔야 돼요, 한 번씩. 그리고 기아가 마모가 많이 돼버리면 이제 틈새가 많으니까 약은 보내도 정량은 안 보내지는데 초반에는 한 50%, 70% 걸리던 것이 나중에 점점 덜 걸리면 기아가 그만큼 이제 틈이 많이 벌어졌다는 소리거든요. 근데 기아가 마모되기 전까지는 한 몇 년 걸려야 되죠. 아, 그건가요? 그래요? 금방 얼마야? 얼마예요, 그 기간이? 1년이라고 하고 있거든요. 이렇게 돼 있는 데는 웬만하면 안 바꾸시는 게 나아요. 파라미터 바꾸니까. 안 되시네. 너무 좋으셨죠? 노즐 들어가면 이제 열고 닫고 할 수가 있고요. 여기 이게 뭐죠? 여기 나오는 문을 열어놔야 되지 않아요? 닫아놔야 돼요. 닫아놔야 퇴근할 때 닫아놓고 가요? 그냥 하시면 돼요. 이것만 안 끄시고. 지가 이제 자동 시작이면은 닫혀져 있을 거고, 그냥 자동 시작만 끄시고 하면 돼요. 그럼 시작할 때 시가 자동으로 열리나요? 켜면은 다시 열리고요. 자동으로 움직이는 그건 안 만져도 되겠네. 손 아파. 손 아파. 어떡하지? 완전 지금 닫아놨는데, 지금 얘는 현재체로 변경해갖고, 0 보면은 그냥 그 자리가 시작되는 거예요? 다친 것이다. 변경이 돼버리니까는, 원래 마이너스 1mm가 닫히는 그건데, 지금 0 놓고도 설정해버리면 그 자리가 0인 거예요. 마이너스 1로 바꿔줘야 돼. 다시 마이너스. 지금 완전히 이제 이런 상태에서 0 놓으면 그냥 이 위치가 0인 거고. 이걸 왜 밝혀지는 이게 노즐이 이제는 막 약들이 뻑뻑하다 보니까 낄 수도 있고 청소도 해줘야 되거든요. 그럼 조립해놓고
이런 식으로 해서 닫아야 돼. 지금 닫았는데도 열려 있잖아요. 그러면 여기 숫자를 늘려줘야 돼. 그래야 움직여. 늘려놓고 얘는 플러스로 나와 있지만 현재 닫힌 거잖아요. 그럼 여기 와갖고 마이너스 1 넣고 넘겨. 이거는 알으셔야 돼. 사장님이 아시던지 아니면 부장님이 아시던지 이거는 만질 때가 있어요. 유리 한 장만 갖다 주세요. 노즐을 열고 저기 노즐. 여기 저기 닦고 있지. 여기 뒤로 나오는 거 있지. 그런 거. 여기 그냥 여기 노즐이야. 갖고 와, 성현아. 노즐하고 유리하고 이제 가격을 세팅하는 거거든요. 유리가 너무 긁어먹어. 이렇게 움직이는데 긁어먹어. 그러면은 노즐을 일단 열어놓고 기능, 정비 설정, 헤드 전후 설정. 여기 가서 이제는 제가 이제 세팅할 때는 5mm 유리도 세팅을 해도 5가 지금 돼 있는데 지금 6mm잖아요. 이거 놓고 이제 전진해. 얼마만큼 전지를 눌러야 되는지. 보면서 이제는 보면서 해야 돼. 노즐하고 유리도 간격을 보면서. 그럼 그 유리가 바뀔 때 어느 정도 차이가 있어야 돼, 유리들이야. 딱 붙어 있는 게 아니라. 근데 작업하는 사람들이 그걸 바꿔줘야 되나요? 유리가 바뀌면은? 실수로 누가 이제는 유리 두께를 눌러놨을 때 그냥 평상시에는 그냥 매일 하면서 계속 바꿔주면 되는 거고, 유리를. 그래서 인위적으로 우리가 이렇게 눌러야 된다는 거 전지전에서. 우리가 만질 필요는 없다. 혹시나 바뀌었을 때 같이 이렇게 전화합니다. 물이 마실 거만 외우면 돼. 나도 비겠지. 그 속도를 낮춰놓으면 천천히 움직이니까는 이 정도 어차피 얘가 또 바를 때는 헤드가 좀 더 빠지거든요. 그래 놓고 이제는 설정을 이제 변경을 합니다. 위치가 이제는 세팅한 거다. 유리하고 노즐하고. 그럼 다시 이제 올려주고. 다시 이제 잘 맞았나 다시 이제 이송하면은 딱 무게에 대해서 딱 멈추고 제대로 딱
맞는 거 확인하려면 이게 중요해요. 이건 아셔야 돼. 이쪽 노조 결정하는 거. 빼고 노조 처음 시작하고 난 이제는 올해 생산을 세워놨을 때 아침에 시작할 때나 생산을 오래 쉬었을 때, 쉬었을 점심 때 먹고 왔을 이제는 때. 호출을 해줘야 돼. 아, 막히는 거 끌고 오는구나. 그러면 그거 하나 풀리게 되는 거예요. 딴 데는 아깝다고 하면 이만큼씩 밖에 안 돼요. 채 이 정도는 해야 되는 거구나. 외국 사람들은 이만큼씩 되는. 계속 이걸 버튼을 누르고 있어야 나오죠? 한 번만 눌러주면 돼요? 한 번 더 누르면 꺼지죠. 그리고 이렇게 한 다음에 무조건 위에 보면 여기 노즐 닫힘이 있어요. 노즐 열린 상태에서는 자동 시작이 안 되니까 항상 이렇게 닫아놓고. 스크랩. 제가 이제 노즐 닦아주고. 해놓고 이제는 뭐 이게 이제 작업할 수 있는 거거든요. 여기요. 이게 이제 아까 여기요. 압력 스위치를 압력 걸리는 거. 여기서 상승 저기 자동 시작 끄면 이제 상승을 할 수 있거든요. 자동 바꾸라. 잠깐만 자동으로 올라. 3초 이상 보면은 쭉 올라오고. 근데 통 가를 때는 약을 다 쓰면은 이제 밑에 종이가 있거든요. 다 쓰고 나서 종이를 제거를 해야 돼. 제거 안 하면은 3시간 청소해야 돼, 3시간. 요 아래 다 쓰고 올렸을 때 밑에 종이 꼭 떼야 된다. 올려갖고 올려서 밑바닥을 보면 종이가 붙어 있다니까 종이를 꼭 빼야 된다. 3시간 청소하고 약도 많이 버려야 되고. 우리 붙은 밑에 비닐 깔려 있는 예, 거죠? 이건 예, 조개가 깔려 있다는 예. 거네요. 바닥에 깔려 있으니까 안 보이잖아요. 드러낼 때는 꼭. 그러니까 넣을 때는 안 보이는데 다 넣을 때는 쓰고 위에 난 뒤에. 비닐 빼지만 아래 다 쓰고 났을 때 또 붙어 있으니까 그걸 꼭 빼야 된다. 빼고. 하고 나서 이제 이게 꼭 여기서는 기억하는데 이제 해볼 때가 까먹는다고. 꼭 한번 보고 가야 돼 이거. 3시간 청소해야 돼, 3시간. 그거 안 빼면. 하나 교체해주고 가셔야 돼. 그러니까 이게 보통 얼마나 쓰요? 작업량에 우리 따라 지금 다르겠죠. 풀로 생산은 하루에 한 드럼 쓸 거예요. 폴로 한 드럼이 생산하면. 개수가 몇 개? 한 500개? 550장. 550장이에요? 예. 22T 기준으로 2레벨짜리 550장. 그러면은 학교 차안 같은 거 하면 우리 하루에 그렇죠. 그 하루에 한 드럼을 쓴다는 얘기죠. 그럼 하루에 한 번씩 교체를 해야 된다고 봐야 되나요? 하루에 한 번씩 교체를 하는데 지금 2개가 기본으로 세팅이 돼 있으니까 준비 있게 네. 이쪽으로 오니까. 저기서 넘어오니까 한 이틀이나? 저쪽에서 이쪽으로 싹 넘겨줘요. 넘겨주면 이틀에 한 번 정도? 그렇죠. 이틀에 한. 저 근데 준비통부터 내야 되니까. 근데 이제 준비통보다 하나 다 쓰면 저기 또 채워놔야 돼. 어차피 그럼 매일 그러면 네. 내야 되네. 바닥에 종이 꼭 써놔야 돼.
종이 제거. 3시간 청소해야 돼. 종이 제거 필수. 필요하기. 숟가락으로 파내는 게 숟가락. 싹 네. 파내. 체인지로 필요한 걸 종이가 섞어버린다는 거죠. 안 되면은 한마디로. 이모게. 그리고 양이 한 이 정도 담아져 있는데 이만큼 공기를 빼줘야 돼요. 종이 떼고 이걸로 꾹 눌러갖고 얘를 꾹 밑에까지 여기까지 다 넣고서 한번 올리면 되거든요. 여기 이만큼 공기층을 여기서 빼야 되니까 필히 해야 되고 이것도 포인트. 요거는 거의 안 쓰는데 이제는 뭐 에어가 찼나 안 찼나 확인할 수가 있는. 이것도 열어놓고 작업하는 업체가 있었어요. 그러면 이것도 한두 시간 청소해야 돼요. 꽉 이렇게 다 차버려. 에어가 찼어요. 아니요. 이거 밸브를 안 닫아놓고 응. 작업을 하시면 이렇게 꽉 차갖고 그 작업 표준을 하나 붙여놔야겠다. 그러니까. 이렇게 하면은 그 밖으로 넘쳐난다는 거구나. 작업 표준을 하나씩 만들어가지고 지도를 하는. 공기를 충분히 얘가 약이 충분히 올라오면 공기가 다 빠졌다는 소리예요. 그러면 끄고 상태가 안 좋네. 왜 그래? 그리고 여기다가 뭐 같은 거 여기 센서가 있거든요. 이런 데다가 뭐 같은 물건 올려놓으면 안 돼요. 여기 센서가 이제 이 높이를 체크해갖고 약을 많이 거리를 이제 좁아지니까 충전해줘야겠냐고 계속 여기다 이만큼 쌓아놓으면 많이 쏜다고 계속 충전해갖고 구할 수 있으니까 이런 데다가 막 올려놓으면 안 돼요. 이따가 이제 음료수나 넣어놓고 따뜻하게 먹는다고 넣어놓고 뭐 그런 건 안 돼요. 이제 히터들이 여기 다 막혔고 여기 송 안에 히터 있고 여기 6개 있고 여기 있고 튜브형 히터 있고 여기 바닥도 히터 있어요. 얼마나 이거 끊어놓으면 여기 한 비싼 뭐 완전 원제. 온도를 봤는데 온도가 떨어져 있어요. 그러면은 퓨즈가 나가고 체크를 해야 되거든요. 여기 빨간불이 딱 들어오는 게 있어요. 빨간불. 그러면 얘를 딱 해도 여기 암페어 보시고 여기는 휴지 안 나네요. 휴지 이제는 회사에 보내드릴 테니까요. 보시고 확인하시고 이 클립이 있는데 이거를 망가져요. 이거 망가지면 이거 교체해야 되니까 조심해갖고 클립이 얇게 있으니까 조심해서 살 넣고 이렇게 교체해 주시면 돼요. 온도 떨어졌을 때 얘는 여기 관련된 거고 또 뒤에 박스 또 열어보면 이게 쭉 달려 있거든요. 온도 떨어졌을 때는 이제 휴즈가 나갔는가를 먼저 확인하시고 이 클립들 있는 거를 조심히 다뤄줘야 돼. 밑에 클립이 얇아갖고 씹혀버리면은 이거 통째로 바꿔야 되거든요. 살짝 이렇게 갖고 잘 조심히 넣어갖고 이제 좀 쓰면은 이제
이런 리미트들이 있어요. 알람 올려갖고 얘가 펌프는 더 이상 안 누르게 딱 멈추고. 여기는 저기 거랑 똑같고 여기는 이제 검사등 하나 더 붙여 있는 게 검사등 등 있는 거. 이제 약을 넣어놓게 되면 이게 세 통 들어가거든요. 여기는 여기는 입구하고 한쪽은 튜브로 해갖고 딱딱딱 넣어놓으면 이제 한쪽으로만 빼야 돼. 그래야 이제 어떤 놈이 많이 녹은 건지 알지. 여기 뺐다가 이렇게 뺐다 하면은 그게 언제 누가 어디다가 떴는지 모르니까 한쪽은 튜브하고 한쪽은 입구하고. 선입 선출은 저쪽에서만 이쪽으로 넣고 저쪽은 빼고. 이거를 지정을 딱 약속을 해야 돼. 약속. 한쪽은 출구, 한쪽은 입구. 하나를 틀리고 하나를 그럼 다 채워줘야 되는 거예요, 그걸. 그거는 여기서 마음대로 하시는 거예요. 그게 맞겠네. 그러니까 우리가 생산량에 따라서 그거는 이게 여기 너무 많이 오랫동안 보관해놔도 안 좋대요. 그러니까 한 3일 정도 보관한다고 생각하고. 10도에 3일. 최대. 하루에 3일. 한 통씩 쓰면은 3일에 네. 3통을 쓴다는 거네. 네. 그럼 봐가면서 넣는 게 봐가면서. 얘는 간단하게 80도 설정해놓고 설정 온도를 뭐 이렇게 해서 올리거나 하시는데 많이 이걸로 봐갖고 이렇게 올리거나 이게 키는 거랑 계절이 상관없이 온도는 그대로 고정해 놓으면 되는 건가요? 바로 안 꺼져요. 히터를 식혀야 되기 때문에. 자세 좋아하는 부정적인 게 없다. 자동 중에 여기서 다시 시작하고 싶으면 여기에 이제 이렇게 하다가 이물질 붙었거나 뭐가 붙었는데 그냥 여기까지 왔어요. 압착을 했어요. 이때 이제 자동